कुछ पड़ोसियों ने बताया कि हम रोजाना बच्चों को आंगन में खेलते देखते थे। कई लोगों ने यह भी कहा कि घर में बच्चों की माँ बालकनी में टहलती थी। तो ये कैसे संभव है कि जो लोग आज आस पड़ोस के लोगों को जीवित दिखाई देते हैं, वे 6 महीने पहले ही मर चुके हैं। नमस्कार। देखिए हैदराबाद के कुंदन बाग की रहस्यमय घर की कहानी आपके अपने लोकल टीवी पर ठीक रात 11:30 बजे। दोस्तों, लोकल टीवी में आप सभी का बहुत बहुत स्वागत है। मैं पापिया हाजिर हो गई हूँ लोकल टीवी में लेकर आज के शाम की कागज नगर की कुछ ताजा तरीन खबरें। तो चलिए देर न करते हुए शुरुआत करते हैं आज की हेडलाइन से। 13 मई को चुनाव, महंगा हुआ नींबू, नए सीआई रामबाबू, कविता को रिमांड, बीएसपी से प्रवीण का राजीनामा। आज लोकसभा चुनावों के तारीख घोषित हो गए। कागज नगर में 13 मई को वोटिंग होगी। लोकसभा चुनाव 7 चरणों में होगी। पहला चरण का चुनाव 19 अप्रैल को होगा। नागपुर, चंद्रपुर और गढ़चिरौली में चुनाव पहले चरण में ही 19 अप्रैल को होगी। लेकिन बात फिलहाल कागज नगर की करें तो पूरे आंध्र प्रदेश और तेलंगाना राज्य में चौथे चरण में चुनाव होगा। चौथे चरण का चुनाव 13 मई को होगा। तो याद रख लीजिए ये तारीख 13 मई की। चाहे जो भी हो जाए, दुनिया के सबसे बड़े चुनाव में वोट जरूर डालिए। वोटों की गिनती 4 जून को होगी। गर्मी के मौसम की रानी है नींबू, चाहे अचार हो या शरबत, हर जगह नींबू काम में आती है। ऐसे में नींबू की डिमांड में बम्पर उछाल आया है। न सिर्फ डिमांड में बल्कि नींबू के दामों में भी उछाल आया है। कल संडे को जब आप मार्केट जाएंगे तब तक एक नींबू 8 से 10 रुपए में मिलेगा। स्वागत कीजिए कागज नगर के नए सर्कल इंस्पेक्टर राम बाबू जी का। इनकी नई नई पोस्टिंग कागज नगर रूरल पुलिस स्टेशन में सीआई के पोस्ट पर हुई है। इससे पहले कागज नगर के रूरल सीआई रहे नागराज जी का ट्रांसफर हो गया है। देखते हैं कि नए सर्कल साहब नर्म है या गर्म। ये जो चमक है कविता की, इसे आज ईडी के अधिकारियों ने छीन लिया। जी हाँ, आज ईडी ने कविता को कोर्ट में पेश किया। कोर्ट में उनके ऊपर बुक किए गए मनी लॉन्ड्रिंग के केस दिखाए गए। कोर्ट ने भी कविता को 7 दिनों के लिए रिमांड पर भेज दिया है। आज दोपहर को सभी को चौंकाते हुए बीएसपी के स्टेट चीफ आरएस प्रवीण कुमार ने बीएसपी छोड़ दिया। जी हाँ, बड़े नाटकीय ढंग से उन्होंने बीएसपी से रिजाइन करके पूरा ठिकरा मायावती पर फोड़ दिया। आइए सुनते हैं उन्होंने आज प्रेस वार्ता में क्या कहा। मरे तेलंगाना माजी मुख्यमंत्री, मरे बीआरएस अधिनेता केसीआर गारితో మరి చర్చలు కూడా జరపడం జరిగింది। పలు దఫాలుగా చర్చలు జరిపిన తర్వాత మా కేంద్ర ఆఫీస్ కూడా ఈ విషయాలన్నీ కూడా ఇక్కడ జరుగుతున్న పరిణామాలన్నీ కూడా వాళ్ళందరికీ వివరించడం జరిగింది। మరి తెలంగాణ వాదం, బహుజన వాదం రెండు ఒకటే। మరి తెలంగాణ ప్రయోజనాల కోసం, మరి రాజ్యాంగాన్ని రక్షించుకోవడం కోసం కేంద్రంలో మరి బీజేపీ రాజ్యాంగాన్ని రద్దు చేస్తా అంటా ఉన్నది। 400 సీట్లు ఇవ్వండి, రాజ్యాంగాన్ని రద్దు చేస్తా అంటా ఉన్నది। రాజ్యాంగం పోతే ఇక్కడ తెలంగాణలో మాత్రమే కాదు, దేశంలో కూడా బహుజనులకు అన్యాయం జరుగుతుందన్న మరి ఆందోళనతోని మరి ఈరోజు భారత రాష్ట్ర సమితితోని మేము మరి పొత్తు పెట్టుకున్నాం। వారు మాకు 2 సీట్లు కేటాయించడం జరిగింది। మరి ఆ 2 సీట్లు కేటాయించిన తర్వాత నిన్న అఫీషియల్గా మా కేంద్ర సమన్వయకర్త అనుమతితోనే నిన్న అఫీషియల్గా మరి 2 వర్గాల అప్రూవల్ వచ్చిన తర్వాతనే నిన్న మరి మేము నాగర్ కర్నూలు నియోజకవర్గం నుండి హైదరాబాద్ నియోజకవర్గం నుంచి పోటీ చేస్తామని కూడా ప్రజలకు ప్రకటించడం జరిగింది। దాని తర్వాత విస్తృత కార్యకర్తల సమావేశం కూడా పెట్టడం జరిగింది, విధి విధానాల గురించి నిర్ణయించడం జరిగింది। కానీ అది తెలుసుకున్న మరి అది నచ్చని భారతీయ జనతా పార్టీ నరేంద్ర మోడీ ఇవాళ నాగర్ కర్నూలుకి వచ్చిండు, నిన్న హైదరాబాద్లో ఉన్నాడు। అది నచ్చని భారతీయ జనతా పార్టీ ఈ లౌకిక కూటమి, ఈ చారిత్రాత్మకమైన కూటమి ఏదైతే ఉన్నదో, భారత రాష్ట్ర సమితి, అదేవిధంగా బహుజన సమాజ్ పార్టీ కూటమి, మరి రాజ్యాంగాన్ని రక్షించే కూటమి నచ్చని నరేంద్ర మోడీ అమిత్ షాల ద్వయం మా పార్టీ మీద ఒత్తిడి తీసుకొచ్చి ఈ కూటమిని రద్దు చేసుకోమని నన్నే ప్రెస్ కాన్ఫరెన్స్ పెట్టి చెప్పమన్నారు। నాకు అది ఇష్టం లేదు, ఎందుకంటే మరి బహుజన సమాజ్ పార్టీ మానేశ్వరి కాన్శీరామ్ గారి నుంచి
బయంజి కుమారి మాయావతి గారి నుంచి నా నేటి దాకా మరి నా దాకా మేమందరం కూడా ఈ బహుజన వాదం డాక్టర్ బిఆర్ అంబేద్కర్ మహాత్మా జ్యోతిరావు పూలే సంత నారాయణ గురు మరెందరో మహనీయుల ఆలోచనల వల్ల ప్రభావితమైన మేము ఒక్కసారి మాట ఇస్తే తప్పేది ఉండదు పొత్తు ధర్మం కష్టాలైనా నష్టాలైనా అందరూ కలిసిపోవాలి ఒకరికొకరు సహాయం చేసుకోవాలి సో అదేవిధంగా ఇద్దరు నడవాలి ఎన్ని ఒడిదుడుకులు వచ్చినా కూడా నడవాలన్నదే పొత్తు ధర్మం ఆ విధంగానే ఒప్పందం కుదిరింది కానీ దురదృష్టవశాత్తు ఆ ఒప్పందాన్ని రద్దు చేసుకోమని ప్రెస్ కాన్ఫరెన్స్ పెట్టమని చెప్పేసి నాకు ఆదేశాలు వచ్చినాయి కానీ ఆ ఆదేశాలు నేను అమలు చేయదలుచుకోలేదు ఎందుకంటే పొత్తు ధర్మంలో భాగంగా నేను కూడా మరి 26 సంవత్సరాల పోలీసు సర్వీస్ దేశం కోసం ప్రాణ త్యాగానికి కూడా సిద్ధమయ్యి నేను పనిచేసిన మరి బహుజన్ సమాజ్ పార్టీలో చేరినా కూడా ఎలాంటి రాజీ పడని పోరాటం నేను సాగించి పార్టీ భావజాలాన్ని నేను గ్రామ ప్రజల్లోకి రాష్ట్ర ప్రజల్లోకి మోసుకొని పోయినా కానీ అలాంటి వ్యక్తిని నేను ఒకసారి మరి ఒక పార్టీ రాష్ట్ర అధ్యక్షుడిగా మాట ఇచ్చిన తర్వాత ఈ బీజేపీ చేసే కుట్రలకు ఈ బీజేపీ చేసే కుట్రలకు బీజేపీ రాజ్యాంగాన్ని రద్దు చేయాలన్న కుటిల పన్నాగాలకు తలొగ్గి నేను చేస్తే ఈ దేశంలో బహుజన ప్రజలకు నేను అన్యాయం చేసిన వాడినవుత అందుకొరకే నేను మరి ఈరోజు నేను రాజీనామా బహుజన్ సమాజ్ పార్టీ సభ్యత్వానికి నేను రాజీనామా చేయడం జరిగింది తెలంగాణ ప్రజలందరూ కూడా ఈ నిర్ణయాన్ని మరి స్వాగతించాలని చెప్పి నేను కోరుకుంటున్నా నేను తెలంగాణలో ఒక నిమిషం తెలంగాణలో బహుజన ప్రయోజనాల కోసం అదేవిధంగా మరి తెలంగాణలో ఉండే బహుజన ప్రయోజనాల కోసం దేశంలో రాజ్యాంగాన్ని రక్షించడం కోసం లౌకికవాదాన్ని బతికించడం కోసమే నేను ఈ నిర్ణయం తీసుకున్న ఇంకొక ఉద్దేశంతో కాదు మరి నాకు ఇంత చక్కటి అవకాశం 2.5 సంవత్సరాలు నన్ను సొంత తమ్మునిగా భావించి నాకు అవకాశం ఇచ్చిన బహంజీ కుమారి మాయావతి గారికి నా హృదయపూర్వక పాదాభివందనాలు తెలుపుతున్నా అదేవిధంగా తెలంగాణ నా తోడుగా ఉన్న మరి ఎండనక వాననక రేయనక పగలనక నాతో పాటు తిరిగిన ప్రతి కార్యకర్తకు కూడా నేను హృదయపూర్వక పాదాభివందనాలు తెలుపుతున్నాను ఇప్పటికి కూడా నేను బహుజనవాదినే నా గుండెల్లో బహుజనవాదం ఎప్పుడు కూడా ఉంటుంది కానీ ఒక్కటి మాత్రం చెప్తున్నా నేను ఎలాంటి ఒత్తిళ్లకు తలొగ్గను ప్రాణం పోయినా సరే రాజ్యాంగాన్ని రక్షించుకుంటాం రాజ్యాంగాన్ని కాపాడుకుంటాం రాజ్యాంగ విలువలు జస్టిస్ లిబర్టీ ఈక్వాలిటీ ఫ్రాటర్నిటీ ఏవైతే విలువలను బాబాసాహెబ్ అంబేద్కర్ గారు చెప్పినరో మాన్యశ్రీ కాంశీరామ్ గారు ఏ విలువలు అయితే బోధించినరో ఆ విలువలను తప్పకుండా మేము కాపాడుకుంటాం మా చరిత్రను కాపాడుకుంటాం బహుజన ప్రజల కోసమే మరి రాత్రింబవళ్ళు పోరాడతామని చెప్పేసి సందర్భంగా చెప్తున్నా సో నేను ఈ నిర్ణయం నేను స్వచ్ఛందంగా మరి ఈ రాష్ట్ర ప్రజల ప్రయోజనాల దృష్టిలో పెట్టుకునే తీసుకున్న ఒక్కసారి ఒక ఒప్పందం జరిగిన తర్వాత ఆ ఒప్పందం అనేది మళ్ళీ ఆ ఒప్పందం నుంచి బయటికి రాకూడదు అది కనీసమైన ధర్మం అందుకొరకే నేను ఆ పని చేయడం ఇష్టం లేక మరి నేనే బయటికి రావడం జరిగింది సో నేను మళ్ళీ ఒకసారి చెప్తున్నా బయంజీ కుమారి మాయావతి గారు ముక్కు మహిళ మరి ఉత్తరప్రదేశ్ మాజీ ముఖ్యమంత్రి గారు వారు నిజంగా చాలా గొప్ప వ్యక్తి వారు నాకు ఒక చక్కటి అవకాశం కల్పించారు వారికి హృదయపూర్వక ధన్యవాదాలు తెలుపుతా ఉన్నా అదేవిధంగా బహుజన్ సమాజ్ పార్టీ నాయకులకందరికి ధన్యవాదాలు చెప్తా ఉన్నా మరి నేను త్వరలోనే నా మార్చ్ కే కాగజ్ నగర్ కి ఖబరే బస్ ఆజ్ యహీ తక్ మిలేంగే కల్ కుచ్ ఔర్ నయే ఖబరో కే సాథ్ తబ్ తక్ కే లియే బనే రహియే హమారే సాథ్ యానీ లోకల్ టీవీ కే సాథ్ యూ హీ ధన్యవాద్